បាជារិទ្ធិការចេញបដោះបដងរាល់កិច្ចការទូទៅដូចជាមិនសមហេតុផលយូយូទៅអ្វីៗក៏ប្លែកអញ្ចឹងទីនោះទឹកដីរបស់ជីដូនជីតាធ្វើយ៉ាងណាអាចរក្សាបានយូសភាពកម្មហាសុងធ្វើយ៉ាងណាអាចរឹងមាំឡើងវិញចាំងមកជឿក្រាបទូលនៃសត្វរីចានេះទៅឆ្ងាយទៅព្រះអង្គដល់ជឿខ្ពស់ពេកហើយម្យ៉ាងទៀតសត្វរីគឺមានសារជាតិអញ្ចឹងទោះជាដេញវាទៅបាត់ក៏វាគង់ទៅមកវិញដែរណាស់មែនគ្រាន់តែដេញសត្វរីក៏និយាយច្រើនដែរក
ទៅទៅខាងលើទៀតទៅខាងលើទៀតកុំឲ្យយកតិចទៀតតិចទៀតតិចយកតិចលុះត្រាទៅវាឈប់យកឡើយតិចតិចទៅខាងនោះមកទៀតតិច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 អឺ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 អ
ព្រះយមនៅលើដើមឈើគឺជារឿងធម្មជាតិទោះជាពេលនេះដេញចេញក៏វាគង់តែត្រឡប់មកវិញដែរអេលោកគ្រូចាត់តែនិយាយពីរឿងច្បាប់ធម្មជាតិរិះស្រែកនៅលើចុងឈើក៏ច្បាប់ធម្មជាតិចំណែកយើងដេញសត្វរីក៏មិនមែនច្បាប់ធម្មជាតិដែរមែនទេដេញហើយមកទៀតមកហើយដេញទៀតក៏ជាច្បាប់ធម្មជាតិព្រះអង្គមានព្រះបញ្ញាញាណនេះក៏ជាច្បាប់ធម្មជាតិដែរក្រាបទូលប្រសាណាអញ្ចឹងលោកគ្រូមានបានអានអត្ថបទរបស់ព្រះរាជាសំយន្តទេអត្ថបទបានអាន
អត្តន័យជ្រៅជ្រះមិនមែនធម្មតាទេអ្វីដែលបានសរសេរនោះសុទ្ធតែជារឿងពិតជាក់ស្ដែងគឺអាចធ្វើការអនុវត្តបានហើយក៏អាចធ្វើការកែប្រែការរស់នៅរបស់មនុស្សលោកដែរប្រសាណាលោកគ្រូនិយាយទៅមើលវិធីកែប្រែរបស់វាំងអានស៊ឺក៏ជាច្បាប់ធម្មជាតិដែរមែនទេព្រះអង្គពេលក្រត្រូវតែប្រែប្រួលប្រែប្រួលនឹងទៅមុខប្រែហើយប្រែទៀតក៏ជាច្បាប់ធម្មជាតិដែរប្រសាណាលោកគ្រូនិយាយទៅហេតុអីបានជាគាត់សរសេរកំពីសម្ដី10000នេះនិយាយទៅមើលយើងចាំស្ដាប់សម័យកាលជាអ៊ីវឆ្នាំទី4លោកមន្ត្រីកាន់ច្បាប់លោកម្ចាស់ប៉ៅចិនជំរុញឲ្យវាងអានស៊ឺធ្វើជាមន្ត្រីកាត់ក្តីក្រោយមកនៅក្នុងសំណាក់អានលីងនៅក្នុងសំណាក់ហានលីងនឹងហើយដែលគាត់បានសរសេរសិភើនេះតែទទួលនឹងការស្ដីបន្ទោសពីមន្ត្រីជាច្រើនរឿងនេះមិនខុសពីលោកម្ចាស់វ៉ានកាលដែលគាត់នៅក្មេងទាមទារកែប្រែច្បាប់រាជការប៉ុន្តែប្រៀបជាមួយនឹងខំសានៃច្បាប់ប្រែប្រួលរបស់រាជការនៅសម័យឈិនស៊ីងវាកាន់តែមានភាពល្អល្អនឹងជាក់ស្ដែងជាងនេះទៅទៀតហេតុអីបានជាអតីតប្រជាមិនប្រើវិធីច្បាប់របស់វ៉ាងអានស៊ឺនោះគឺមកពីលោកអបរាជហាន់ឈីធ្វើការជំទាស់ការនោះការងារចាំបាច់មិនមែនកែប្រែច្បាប់ទេគឺធ្វើយ៉ាងណាឲ្យអំណាចមហាក្សត្រនិងមន្ត្រីមានតុល្យភាពពេលនោះប្រជាមិនស្រួលប្រកាយណាមួយគ្មានអ្នកបន្តរាជដូច្នេះហើយត្រូវតែងតាំងរាជធិយាជារឿងសំខាន់ប្រជាជនចង់មានប្រិយសុខភាពខ្សោយមិនអាចសម្រេចរាល់កិច្ចការទាំងនេះបានមានតែទុកឲ្យកូនចៅជំនាន់ក្រោយមើលទៅការនោះអ្វីដែលហាន់ឈីធ្វើពិតជាមិនខុសទេក្រាបទូលលោកនិយាយត្រូវតែមិនដឹងថាចរិតរបស់វ៉ាងអានស៊ឺយ៉ាងណាទេក្នុងចំណោមមន្ត្រីទាំងឡាយវ៉ាងអានស៊ឺអាចទុកជាមនុស្សក្រណបារស់នៅធម្មតាក្រតែសប្បាយចិត្តមិនចូលចិត្តស្រីស្រារំជ្រៀងចូលចិត្តតែរៀនសូត្រប៉ុណ្ណោះមិនចូលចិត្តធ្វើជាមន្ត្រីសុំឈប់ច្រានលើកតែសុំបម្រើប្រជាកិច្ចរបស់ព្រះអង្គនិងបម្រើប្រជារាស្ត្រទូលមកគុំមិនដឹងសោះថាក្រៅពីស៊ឺម៉ាគង់តើមាននរណាអាចប្រៀបជាមួយនឹងគាត់បានទេយើងឮថាលោកគ្រូនឹងវ៉ាងអានស៊ឺរាប់អានគ្នាណាស់ម្ល៉េះហើយលោកប្រកាសជាយល់ពីគាត់ច្បាស់ណាស់ព្រះអង្គជ
ចំពោះអ្នកដតីទុំង្គមមិនហ៊ានថាទេតែចំពោះវ៉ាងអានស៊ឺវិញទុំង្គមយល់ច្បាស់ណាស់សូមព្រះអង្គសួរទុំង្គមម្ចាស់យើងមិនចង់សួរច្រើនលោកគ្រូចាំស្ដាប់យើងនិយាយពីវ៉ាងអានស៊ឺជាមុនចាស់មើលទៅយើងនិយាយនេះត្រឹមត្រូវទេគាត់ជាអ្នកស្រុកនិងឈន់ពីក្មេងចូលចិត្តរៀនសូត្រហើយមិនភ្លេចសរសេរអក្សរដូចហោះមានការយល់ដឹងក៏ច្រើនមានអារម្មណ៍កតេអស់ចាស់ខ្លាំងក្លាសម័យការឈិងលីឆ្នាំទី2គេអាយុ22ប្រឡងជាប់
จวายสรกตุยใต้เนื้อสรกง่ายพระองการนอกเกย์ก็สร้างตุ่มนบตึกกาเปียตุ่มนบตึกเรียบจำผลายตึกกรุบย่างก็สร้างเตียงสลากาเปียภูมิสรกละอ้อชีพิเศษจุบเรศเร็วละอ้อเรียกสร้างขนมจึงรกพร้อมเตียงอากาศิกรได้ขมิ้นลัดตะเพียบใช้พระทุกการดำดอกกระปีตะตัวพอลซำซองวิ่งกลับบ้านมาให้กอดมันดอสไลรอการหลบมาระบบฟรีจีเรียกไกลกรอจำในสลาสรกกมิ้นสอลพระเราจะกลายมากระโดดเตะเจ้าเราทำไมมังคราบเลือดเศรษฐีได้ทั่วบ้านประจีริจิจรันนี่ให้ทั่วประจีริหนึ่งราชการตะตุลผาจรันกลายมาเกย์ก็สำหรับกิจการกรุบยางเปรียงเปรียงปัจจิตรงยุลปีเรื่องวางอันซื้อฉบับหนอกลายมาวางอันซื้อเตะช่างเจ้าจีมันไตรมูทามีสนาได้ละอ้อมันไตรจิจรันมันเอากวาดจูบบำราชการวิ่งแต่กวาดมันพร้อมลูกครูลูกครูนี่ยีแต่เมื่อบากวาดโจลบำราชการตากวาดพร้อมตีเปรียงเนี่ยคลาหันสลับดำไปมันเพียมันไตรหล่อบำรำหักสัตว์หล่อวางอันซื้อประกอบจิมเอาหล่อประสานนะวางอันซื้อไปนี่หน่อยนะเต้ไปนี่ในสกจังนิ่งกลับตูลบ้านเอากวาดโจริกทีนี้เพลียมตัดตัวบริบินชีแม่มิงไอ้บังเลียนมาหกไอ้พองเต้เกินโปรมาตีจัดใบชะน้ำตาหายกอดมันพร้อมใจพี่มาตกลนไอซ์ซะแม่มินเลี้ยงมวยฉลาดแม่มินพิซซ่าใบเต้ฉลาดนะแม่มินพิซซ่าตอนกระไรก็ได้มินหนึ่งหกไปเลยนี่ต้าต้าจำลองอัตบัตได้แม่มินจำลองมันไม่หนุ่มเต้บองประมุ่ยทั้งไงมือทั้งไงออกสังคมนุกกอบรู้แต่ในนิสิลีปีนี้การตกกระจัดจบใต้บองพระในใต้ปีบาดเจ็บเอายังขึ้นจะไม่เติมบองพระสลายในนิสิลีชื่อเลยสมมติเพลียมเพลียมนี่ก็เหมือนอาจจะตีบองสมบองประยุทธ์แต่บองพระเต้ประยุทธ์อย่างนั้นปีนี้บองพระสลับในนั้นก็มันโจดได้ประมาณทั้งไงไกรอ้นใส่ฟังจงจื้อหนึ่งโจกเตียนิฮายตาเป็นหกกันยังไม่เต้นักมีเขียนหักครั้งนะมวยใส่กับอาชบนะสะเซติดอาซอซีอาซอซีคืออาซอใบอาซอใบเนี่ยมิงรำคาญเนี่ยมิงเดือดหายซีเลียนมันใบกูซ้ำไปตีลูกยัยมาเรียนเข้มชีเรียงพองบานตีอ๋อบานบานบานจำสดับนะตาจ่ามันเนี้ยอายุ70บ้านปะปนอายุ81โกนเพราะเกิดหม้อเกิดสับประบุนบานเจ้ามวยคือมารอยมวยนะฮ่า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 ก็นี่จำแว่นเฮ้ยมึงเรียนเขียมมาบังเรียนเขียมเตี้ยลูกยี่บานบานบานสมัยมันอะมีมามันนี่การ
เกียวสลคายมวยคือกระอบนะกางเกียวสลคายมวยกระอบคลังนะกาอ้อกิเดคายปีนักนองโทกาอ้อกิเดคายปีนักนองโทกาไปคายใบกระอบเป็นพุ่มกาไปคายใบกระอบเป็นพุ่มกาเชียงใบคายบุญไอเลยจริงจริงกาเชียงใบคายบุญไอเลยจริงจริงกาขึ้นคายปรำกระหอบโดยเพลิงกาขึ้นคายปรำกระหอบโดยเพลิงกาโชคคายประมุ้ยเนื้อเป็นสระกาโชคคายประมุ้ยเนื้อเป็นสระกาสระคายประปีดาวเลยกาสระคายประปีดาวเลยบ้าเฟลีนกูอ่อยสดายนะกาหยุดดังระบายนิจานอย่างนี้จังหนิงปงปริจีจังเอาแต่ปุ๊บโจขนมดีจันนี้ก็ปลุกแต่กายปลายฉบับจ้าเตียงนี้ปุ๊บเบิร์นเฮยฮันเว่ยบางสุดเซ่ขนมสมบัติปรับยังอ๋อเฮยตาปุ๊บยืดอย่างไหมดำใบก่อสั่งจีดตาในจำไอ้ตีตูลบังคุมวางอันซื่อส้มกราบถวายบังคุมเปรียงฮะวางอันซื่อชับกราบลังมาอ๋อเปรียงคุณเปรียงตูลบังคุมหมอหยุดยาวส้มเปรียงปริจิตินตัวยังจำลูกอยู่หายซื้อตายมายุบมันบานตุ่มตีเปรียงยมปฏิตกดาจมพุทุบังคุมอย่างนี้ตูลบังคุมสู่สลับดับใบบัมราปริจิกัยถวายเปรียงกราบตูลตัวเองยกไอ้มาอ๋อเปรียงคุณเปรียงวางอันซื่อยังลือท่าประมาณชั่วนี้ลูกกันกับสลบจันเจ้ากูเอาเกี่ยวกับศาสนาตามมีนเอาไว้อาจเป็นยุลดาวเยอะมันตีกราบตุลพระองค์ขมิ้นไอ้กูอ่อจ่าตีเอ๊ะมันจำมาไอ้กูซ้ำไอ้ตีลูกนี่ยี่มาจ้ะยังจำสนามตุลมังกรมันดังสอดถาตาพระองค์ตรงยุลอย่างนาจำพูดสิบเหตุการณ์นกตังมูตีอ๋อลูกจำปีศาจเยอะไงตุลมังกรมันหินตีตุลมังกรกรรมแต่จังทัวกาวิเพียถวายพระองค์แต่ปนโนอืมหล่อนนะยังยุลทำมหาสงมีนประวัติรอบรอยชั่นจำนักละออกก็มีนใต้จำนักความคาดก็ฉันไอ้เหล่านี้เรียกมันมีนจิตเหนือกรอมันไตรฉันกองตบฉันจำนายฉันฉบับจีฉันปลาเหมือนมันมาละหายเติมมุกมันรุ่ยตีซีเซ่กำปองแต่รวงจำเอาก้ามาไว้หลุดยืงปริจียินจ้องปริจีอินจ้องปลายปลูฉบับเหมือนมันสำราญนี่หายจีสิบเหตุการณ์จำปูมกพระองค์มีพระปัญญาญินพระองค์มีพระปัญญาญินมหาสงมีพระองค์กรองดีกู้จีสำนักละออกหายกราบตูลทวายตบัดยืงเหนือขมิ้งปัญไตนี่คือชีวิตนาระบายงยิงไตแต่ทเวตามแปรบ่มนางระบาดดัดปริจิตต่างหลายไตทเวเอาจิตมินพีปรุงเรื่องละอ่อนนะมลหายส่งไอ้ลูกมาจะฟังช่วยปรังปรายเอาปีกำลังกายฉันดำใบมหาส่งนังเปรียงตู้มังคุปนังปรังปรายเอาปีสมัติพีละอ่อนนะยิงบานมือกับปีมือปีระบาดลูกรุ่ยตาหายกูเอาดมเพิบฉันทั้งไงมุนยิงปีนัดสถานพีปริจิตนี้กลายปีตตัวหยบบอลปีมันไตจิจรันยิงโยธายิงมันไตรลึกตึกจัดเอาบังกอสังเครียมมันเตรลึกตึกจัดเอาเติมเนี่ยได้บังกอสังเครียมตายจังเอาจิตคลังกู้ตายทั่วไว้จิมุนปราวิธีสั่งจิมุนวิธีสั่งจิมุนยังสู่ลูกเตี๋ยตัวเมื่อการนอดดัดปริจิกาเปียตึกได้เอาเมียนสิกได้สกระยะเป็นมรอยชั้นน้ำมันมีการปลายปลุลคือเมาปีไอได้มันไตรสงบสกเตียงอ่อนลุงแต่โยธามหาสงขมิ้นปัญญาเจตระมูลเหตุประชังจิมุนมันไตรได้จ้องกายประจบับจ้ะปนใจบาโยมหาทางทุกการเปรียบเทียบจมุยมหาสงยื่นประกาศจะดังสอกเมามหาสงมารอยชนะเหมือนมีปัญหาปนใจกร่อนนะซอยนะมหาทางรอบรอยชนะมีปัญหาเชิญแต่ตึกใดกันแต่ทุ่มขมิ้นน่าอายกเชียเนี่ยน่ากกรุบยื่นจังเพื่อโดยปริจิลิสมิงยังไม่ได้เปรียงหาได้บานเชื่อมันทั่วตามปริจิยาวนั่งปริจิสุนมหาทางคลังคลาปนใจฉบับเหมือนกรุบกร่อนโดยเฉพาะตึกได้มันบานกุ้งวงอยู่อังไว้ยื่นประชบับอนุวัตตามวิธีศาสตร์บอกปริจิยานุปริจิสุนจังตึกได้มหาส่งประกาศจะกุ้งวงอยู่อังไว้จิมันขานลูกนี่ยี่มันตอนเตี้ยเต๋อเมื่อบางเพราะบางเพราะสมบัติบางลูกมันจะวางอันซื้อก็ทางลูกมันจะวางอันซื้อกำปองแต่ช่วยปริจิกายประชบับจ้าเต้าจิตฉบับทำไมสมบัตินี้คือจังไปเพี้ยซาจมวยบางเพราะเรื่องการแต่เนี้ยบางฉับเต๋อเมื่อสุชาการในครั้งริชการปู่ยังปรังปรายออกปิดรัตเพียบแต่เฮ้ยบาสันจะอายช่องมือจังอายมือช่อง
บังโปรมันไอทวินจากมันที่บังมันเตยสงงามเดือดสิมที่บังเคยที่ยังตกปลุยปิ่นคลุ้นไอเลิศนี่ก็เจ็ดดาวเปิลเตยบัมรากางีเวนริชกากำปองไตสกมเลือปุยังคลังนะสุชาไอเมื่อการสกอนในจึงพร้อมเตมือปุ๊กเกทัวไว้จะเล็กขณะทอมัดด้านให้ด้วยตะเนียจะให้ดับไว้บ้านจะปุ๊กเกไอรู้เนื้ออย่างทอมัดด้านปุ๊กจะมาเรียนคือดับใบแจดับใบบัมรากางีประจีรีไอหนี้ยังมีเขาให้ตัวจียังตัดออกตีน้าก็ตั้งแต่จูปัญหาได้โดยบาซาบาไซรู้ในขนมปรีมันเตยช่างไอปีปรีจำนายบอกไอรู้ในจีปีจีเดสามัญในขนมปรีพนมไม่เจอรู้ในจีปีจีเดสามัญคลิช่างไอปีอำนาจบังซะก็ยื่นไอรู้ในบ้านตอนมีสกัดสอบได้บอกโปรมันไอทุ่นจากมันตีปนไตบอมมีการเหมือนกอบใบจมพูสิเลียนปนตายยื่นแต่ปีจีเนียรินสู้เฉลียวเชียยื่นเต้าเกิดดาวปีจีริจีจมบอมมันกลัวสมองสมานปลุกแต่เรื่องสายหาโปรสไลน์นุตีขย่มโยธาบองโปรกู้แต่ทเวตามปีบันดามระบบปุกมุนเปกัดสลับรีบกาจมุนเนียงวางหยุ่นจื้ออ้อยบันช้ำบันตอบเมายื่นแต่การริจนี้ปรังปรายกลางเงียบบำเพ็ญตัวในตีจีมันไตรริจการนี้กู้สำหรับตะบางกุยอุซูให้หนังลีเวย์ผลมาเนตแต่ผลน้องจำนายปูยืงทุกจะปรังปรายอย่างนั้นก็มันสมานในปูเกิดได้สุชาไอ้บอลนั้นซิมสังกัดบันไตเตี้ยไอ้ตัวเองมันชอบบังโปรบังโยธาทัวอย่างนี้คือไอ้นั้นซิมมันไม่เต้เนื้อขนมตรงอยู่เป๊ะมันจ้องตลับตะเปรย์เวงเต้สุชาไอ้มันโยเต้นี่ก็จะการโยดังมวยได西林，爸爸，西林，不要去那么狠，你可是六弟妹的儿子，就没帮。爸爸，看我们家那家伙，本来想接他帮。爸爸，干得够够努力，过大太阳干就没那点光春节，二月下就把人家干的那点天呢。กำเพลกเปียบันดามจังไรระบาองพร้อให้ก็จะกระได้สังคมระบากวาดได้ซิลีสร้างวนาการทั้งไงนี้เอาลูกมันจุบจุ่มขณีเราหยบบอลกรุบขณีกู้เอาเยื่องเตรียออกหลังนะทั้งไงนี้ยื่องไปเพียซ่าจมุ่ยปุ่ลูกปีปัญหากายปลายฉบับจ้ะเอาลูกดังหายเตรียวตายในยี่เอาจับฮันชีโลกคือชีมหามันไตรนมกโลกนี่ยิ่งมุนเจ้าเนี่ยยังไม่หนึ่งเปรียงบัดเบทาตูบกุมตูปิดบัดบานใต้เจ้าสไลบัดตอนเกิดกูจะบ้าล้วนดูเหล่าเฮ้ขมิ้นเอาไว้ท่าเราเป็นเล็กขนาดนู้ดีมิ้นกายนี่ยิ่งมุนฟื้นมุนบัดตอนเมาคือสมรู้ตามกล้อย
បើសិនជាអ្វីៗមានវិធីល្អគ្រប់យ៉ាងទៅធ្វើតាមក្រោយអញ្ចឹងការប្រជុំក៏វាគ្មានន័យដែរព្រះអង្គមានព្រះបញ្ញាញាណទូបង្គំនិយាយបុណ្យចុះនិយាយចុះលោកគ្មានទោសទេទូបង្គំយល់ថាការកែប្រែច្បាប់ចាស់ទៅជាថ្មីមិនទាន់ដល់ពេលនៅឡើយទេហាន់ជីអតីតប្រជាការដែលនៅមានប្រជុំលោកថាមិនទាន់ដល់ពេល ដល់ពេលយើងឡើងក្នុងរាជលោកក៏និយាយថាមិនទាន់ដល់ពេលដែរលោកមានការចំទាស់នឹងច្បាប់ថ្មីមែនទេទូបង្គំគ្មានការជំទាស់ទេការដែលលោកលីស៊ីបង្កើតច្បាប់ថ្មីក្នុងចំណោមនោះទាំងទូបង្គំលោកហ្វូលោកទូនិងលោកអ៊ូយ៉ាក៏ជាមនុស្សដ៏សំខាន់រួមការងារជាមួយនឹងលោកម្ចាស់វ៉ាន់ចិនវិធីសាស្ត្រថ្មីមានប្រាំពីរឬប្រាំបីគឺទូបង្គំជាអ្នកលើកឡើងអូលោកនិយាយទៅពេលណាទៅបានវាសមកែប្រែឡើងវិញ កែប្រែច្បាប់គឺនៅក្រោយពេលរាប់សិបឆ្នាំឲ្យយើងរងចាំយ៉ាងម៉េចកើតចំណែកលោកក៏រងចាំមិនបានដែរហេហេព្រះអង្គមានកូនមានចៅតរៀងទៅមិនចេះចប់ទេកែប្រែច្បាប់គឺជាផែនការរាប់រយឆ្នាំរបស់កូនចៅត្រូវមើលតាមសភាពការយល់ទៅតាមឱកាសមហាគ្រឹះរយឆ្នាំមិនមែនធ្វើក្នុងរយៈពេលមួយថ្ងៃឬមួយយប់បាននោះទេ បើសិនជាធ្វើទាំងបកខំមិនត្រឹមតែសម្រេចបានហើយបែរជាធ្វើឲ្យមានផលលំបាកទៀតផលក្រាប់ទូលព្រះអង្គហាន់ឈីនិយាយត្រូវទូលបង្គំក៏យល់ថាលោកម្ចាស់ហាន់និយាយត្រូវដែរក្រាប់ទូលព្រះអង្គទូលបង្គំមានការចង់ទូលថ្វាយបាននិយាយចុះសម្ដីរបស់លោកម្ចាស់ហាន់ឈីទូលបង្គំមិនឯកភាពទេយោងទៅតាមសម័យកាលនីមួយៗនៅក្នុងរាជវង្សហានសង្គ្រាមឆ្នាំទល់មួយឆ្នាំគឺទាមទារនូវការសម្រាប់ឲ្យបានគ្រប់គ្រាន់ ដូច្នេះពេលនោះក៏មានច្បាប់កំណត់ជាបន្តបន្ទាប់ឲ្យសម្រាប់បានតែសម្រាប់តាមសម្រួលរហូតមកដល់សម័យកាលឈិញសភាពការមិនល្អស្ដេចត្រែងទាំងឡាយដណ្ដើមអំណាចព្រះរាជាសៀវទី សមាជិកសង្ឃឈិញច្បាប់ថ្មីកែប្រែបានពាក់កណ្ដាលក៏ត្រូវផ្អាកនោះគឺមកពីមានការខ្វះខាតច្រើនពេកសភាពការបែបនេះបើសិនជាមិនកែប្រែឲ្យទាន់ពេលទេហើយនឹងសម្រួលទៅតាមកលៈទេសៈទេប្រកាសជាធ្វើមីក្រូថាធនធ្ងន់កើតឡើងបញ្ហាកើតឡើងក៏ច្រើនពេលនោះយើងមិនអាចតទល់ជាមួយឈីតានិងស៊ីសេបានរីឯផ្ទៃក្នុងរបស់យើងក៏មិនអាចការពារបានច្បាប់ថ្មីល្អឬអាក្រក់អ្នកណាក៏អាចធ្វើការសន្និដ្ឋានដូចដែរ ថ្លោមធំដាពីអីទៅដែលលោកនិយាយមន្ត្រីឋានៈទី5ដូចជាលោកហ៊ាននិយាយផ្ដេសផ្ដាស់ក្នុងសាវនាការផងព្រះអង្គមានព្រះបន្ទូលឲ្យបញ្ចេញយោបល់គ្មានទោះហើយបានជាលោកម្ចាស់ហាមឃាត់ខ្ញុំអត់អនុញ្ញាតហេគឺយើងទេឲ្យអស់លោកនិយាយឲ្យអស់ចិត្តព្រះអង្គមហាសុររាប់រយឆ្នាំមានសេចក្តីសុខកន្លងមកមិនដែលមាននេះហើយគឺទេវតាជាអ្នកថែរក្សាបើប្រែប្រួលប្រហែលជាមានបញ្ហា ចិត្តមនុស្សស្បាតមិនត្រូវប្រែប្រួលច្បាប់អ្នកណាក៏ខ្លាចដែរបញ្ញាទៀតច្បាប់ជីដូនជីតាបានជ្រាបចូលក្រៅបេះដូងរបស់រាបើប្រែប្រួលធ្វើឲ្យរាមានការភ័យខ្លាចហេតុនេះហើយច្បាប់នេះប្រែប្រួលមិនបានកែប្រែមានអីគួរឲ្យខ្លាចសម្ដីមនុស្សទេដែលគួរឲ្យខ្លាចនោះច្បាប់ដូនតាត្រូវកែសម្រួលដើម្បីឲ្យជាតិខ្លាំងក្លាកងទ័ពខ្លាំងក្លាប្រជារាស្ត្របានសុខសាន្តនេះហើយគឺជាច្បាប់ធម្មជាតិហើយក៏ជាច្បាប់កំពូលដ
ឬមួយថាក្រាន់តែនិយាយរកខុសត្រូវក៏ហាមឃាត់មិនឲ្យនិយាយដែរមួយយ៉ាងទៀតពួកលោកចង់ប្រាអំណាចហាមឃាត់មិនឲ្យខ្ញុំនិយាយមែនទេលោកយើងបាននិយាយហើយដឹងហើយត្រូវតែនិយាយនិយាយហើយគ្មានខុសតែទោះជាយ៉ាងនេះក៏ដោយក៏ត្រូវមានការគូសសម្ដែងយើងបាននិយាយហើយមន្ត្រីទាំងឡាយត្រូវមានយោបល់មនុស្សស្មានថាក្នុងសាវនាការក៏ខ្លាចទៅជាកលាយឆ្លោះគ្នាទៅវិញទូបង្គំខុសហើយទូបង្គំខ្វះការគូសសម្ដែងបានហើយបើជជែកគ្នាគ្មានលទ្ធផលទុកឲ្យយើងជាអ្នកអាកាសយើងបញ្ជាឲ្យវាងអានសឺជាអ្នកចូលរួមកិច្ចការរាជការពិភាក្សាការងារច្បាប់អូយ៉ាងស៊ីវក្រាបទូលព្រះអង្គលោកចេញព្រះរាជបញ្ជាចោះរឿងនេះណែយ៉ាងម៉េចលោកហ៊ានប្រឆាំងនឹងព្រះរាជបញ្ជាផងអេទូលបង្គំសូមទទួលព្រះរាជបញ្ជាបាត់សាវនាការសូមថ្វាយព្រះពរព្រះអង្គមានប្រជញ្ញយឺនយូរសុជាអានបងសុស៊ឺ
ย่าลางลูกปรุงเตี๋ยวทายเกย์ทาตัดตามรกทายเย็นมั้งปนามันช่วยตัดตามรกก่อนเนี่ยไอ้ตัดเถอะไอ้ส่งไปตัดสูชึงก็ห้ามขอดเก็บบ้านนะไอ้มันผสมยัยเติบบานกาไอ้เติ้ลเนี่ยช่วยตัดห้ามก็ตัดลำเอาไว้เฮ้ย่าก้มเติ้ลไอ้บอกสูชึงบอกตัดตามบอกเซียนเติ้ลไอ้ก่อนยัยจะมุดบองเพราะสมได้บองเพราะสับโจครั้งนะไอ้ตาอ๋อช่ำหามอดอีเยี่ยนาเต้าโอนเนี่ยจังปีจะใส่ดึกนี้โอนอีเยี่ยจะมุดกี่เต้าบองสูชื่อสมได้ช่ำบองเลียนประกาศจะมันสับเต้แต่บองจะไปโอนเพราะบองอีเยี่ยเต้าก็จะเรื่องเซ็งมีนตายจังเต้หลวงจ้าไม่บ้านฉลองในทีนี้บ้านสัตย์ที่ยืนตามรกไอเลี้ยบดบานบ้านไอตามรกยืนรกเยอะเหมือนเคยตีบ้านพี่หลวงจ้าใบฉน้ำไอเลี้ยสัตย์ธรรมดอนประกอบจะมีมูลหายเท่าสู้สื่อใบดำเนินระยะปีอยู่ฉน้ำยืนตึงดาเกาะบานเพื่อใบเกาะบานจบได้ไอเติมมันรวยตีเปด่าตื่นเรียบกาฮาได้บ้านจิหลวงจ้าทราบแต่สู้ฉันเปลี่ยนเรื่องตัวเองเนี่ยสมสลก็ตรึงกรุบตามกาสัญญาได้ไม่ฉันนำบนยื่นสัญญาหนึ่งละบอกสู้ให้ดีหายยื่นเตะแต่กรุบตามกาสัญญามันต้องทำเป็นนักชมอาถรรพ์ด้วยจิโรจาบันตีบางชมจังเราเนี่ยชมเราเคยบางเนี่ยจังเราชมคือเราเหมือนเคยตีขบวยโปรไอ้ทวดดำดาลือเพลากรุบกรอกางีจีจับได้ยื่นวิ่งจูดเบียดบกจูดบัดบกเติ่งนาสไลแต่จัดจับได้ไอ้วิ่งมาตอนนอนเปรย์ด้วยยื่นตีสมโตนนี่สิลินปองสุเชะมีนกาไอ้ยัยนี่มีนกาไอ้นี่ยัยเต้นี่นี่สิลินช่ำสมมติฉันมาติดเจ้าช่ำมองนี่ก็พูดแต่เรื่องบางปรกช่ำได้หลัวใจกาการตกใบฉน้ำจับให้ช่ำลงตาดีทีนี้ประหารจิมงี้บานจบลูกอาจารย์เต้ไทยเอาสนองกดมาใบเจ้าจัดนอนตีมันเจ้าสู้สื่อเนื้อเรียนละอ่อไต่แต่นึกดอลปรีจียาวหนึ่งสุนไต่กึดดอลริชการหนึ่งรีจีจบมองตาหัดไอ้บาดเจ้าไอ้ใบจีนยิ่งใบนี่ตัววิ่งเนื้อได้กึดดอลปรีจียาวหนึ่งสุนไทยน้ำมือคงแต่หนึ่งครุ่นตีก็มีจัดจังเรียบการจมูกใส่ก็สลายตอนใต้บาดเจ้าเท่ามนุกรุ๊ปนี้ได้บรรทุกหนึ่งจมตัวทั่วไปก็เหมือนกันก็เรียนโซ่ดำใบมนุกรุ๊ปของโลกทั่วการดำใบมนุกรุ๊ปนี้ตอนใต้มนุกรุ๊ปนี้บ้านจีดนำยกมนุษย์ใส่แต่กูอ่านนัดพี่ขนมได้หรือบอกก่อนเติบมาลวดจ้าลวดนี่ยี่เติมเออตั้งก้อนถ้วยมนุษย์ต่างหลายขอดชัดหรือก้อนมนุษย์ต่างหลายถ้วยก้อนขอดชัดเรื่องสุดได้ห้าในยี่มันแจ๊จอบเนี่ยได้อาจอาจกัดเข้าหรือเติบบาดดูบังโปรปีนี่ดูจะเอาสังคมคลังนะมวยทั้งไงมวยทั้งไงในขนมเพรสเตอร์แต่ดอกคลุ้มมาด้วยไอเหล่านี้จีดดอกทั้งไงพอดกันตกตะหายก้อนเติบแต่เรียบการจมูกในนี้ยังวางหย่อนจื้อใต้ปุ่ยยืดแต่ออกขณีมีการบารมเรื่องนี้เต้าปึงเลื่อนอันนี้สิวเลี้ยนจีนเนี่ยช่วยดอกสไลบันบันยัยเกียรติบังสุเชะขยำตะตามรบบังพร้อมอกุนอันนี้สิวเลี้ยนบังสุเชะมันไม่กลัวซ้ำเต้ขยำคลนแต่มวยบาสันจีมันไม่หลุดอมนักบังพร้อมตะตัวขยำแปลนี่ขยำประหารจีตาตาลตามเพลิดเพลินเนี่ยเนียงสิวเลี้ยนก้มหนึ่งยัยดูชนะระยะไปใบชั่งนี่มันจีนปิดเตะดำใบครูซาตะโกสู้ยื่นจุ่มเปียบบ่มนอนยิงจรรนะบังพระสิเลียนบังพระยังมีการเจียจมูกบางเพราะการไปเลิกมนต์นำมกนกบางสไลบางพร้องบางสวกชิมทาหายไอใบชนานให้มันเจียจมูกบางเพราะบางสวกชิมยางนี้คือมาปีบารมีนักยมสมกับบารมีนักยมไอ
khiêm sân gia nàng bong bị khai nít tơ ở rạp bên hộp bái cứ khiêm hộp bái cho mùi nẹ tỏ ác nìa để chơi cho mùi bong pro bong riêng xua mai bong vô chàng mạch đai xin liên ai cho mà không bong mình tí bong pro vô đơn tràn cậu đang bị chất khiêm đai con tay khiêm mến chàng mà không bong pro tí nung mà bị căn tục lúc chùm luôn bọn xây váng có bạn sống lại chất điệp ca cho mùi bọn đây bọn qua thì điệp ca cho mùi niên xì liên một cô ca này mà mình chứ một cô ca là bọn sống lại chất đi ôn cô thì dù chất bọn hỏi chứ bọn rước ở vậy để bọn mình chẳng thua bọn mình mà không chất là thua tí bọn pro bọn xây dân chứ coi chứ bọn chỉ đồn mùi hả rồi bọn xây váng phô hai chị con nhà miên ta thua bọn bị bại giang mà tới mà giang tiết bị bọn nam rồi bọn bụng ca sẽ mặt chất bọn thịt cá miền lục ạ cha ưu chìa mẹ ảnh đáng mẹ nè nà có vô thả bong tớ tại điệp ca cho mỗi dân chữ đây bong điệp ca cho mỗi dân chữ cứ bị hạ đôi chìa xong hai xong phòng ná nè nà có sợ bài chất cho chân lại ổn vinh hạ đấy ban chìa kê tặng ổn nếp lệch ổn ta ổn kết giảm ấy rưu mùi thả bong điệp ca cho mỗi dân chữ vì cứ chỉ nông tầm tớ hay nên không lúc nếm mì xong tập hiệp hai mẹn tế hạ bà xanh cho bong điệp ca cho mỗi ổn bong pro hai đi ban chỉ bong thà niềng ác lại chẳng niềng mấy bong này chỉ mới giống chứ cua ta thay toàn niềng đôi chỉ thay toàn bong say bằng phun chăng bong này dễ niệng cứ mau bị bong mình toàn cực chứ ba bong mình cua cực từ đường sai hạ ba chỉ mình tôi nhận là tay từ bên nhục tê bong mẹ đam cực tệ là bỏ bong tai ba chỉ ở sân khâm pro thực nhom xe liên hay mình cực đỏ ri chậm này chồng mình hai tay chia nhận tôi là bỏ bị chia ri không khi nào bật cắt chỉ mình tôi nhom bên này mà mẹ chồng tê chỉ là bằng không bong cứ băng tay chỉ là băng khăm khyom, ao kê từng ác niết sai bận tốt khyom, băng khăm là khyom do sực đầy sập, ta mới xong tốt mà nô cướp khnhiệt từng ác nốt ta mệt tê. Siêu liên, băng, băng mà anh có bắt chặt ông bàn tê. Băng pro, khyom siêu liên chỉ chuẩn ai cao, mình chạm mạch băng mà làm được khyom tê, chạm này băng mà có bắt khyom. Khi chăm gọi chặt bong đai tất chất là bọc bong cứ lẽ nó không bé đông là bọc nhóm rụp cơ răng cọ cái đai nó khi chăm ơ môi hai cọ cái đai nha xìu liền bong pro rừng này mình sẽ bài chật nó không lộp mình chăm nha ai chụp bong bàn khi chăm xong ơ con tê vật đai hai ba sân chỉ khi chăm miên ca tiêm tiê nó cứ tha cái chấm lột lần nha chấm chìa mà lột đăng tay bị phá bởi giáo mà là hai bóng còn mà chẳng bạch kết tràn bệnh đai bị bè này tờ chấm xong thuê cho bọn bằng cao rồi bỏ bóng bác ca mùi tổn nơi khổ nông tức saat seom menperlak tuli bapin rada serak ciru-ciru peka kotre ruh-ruh dah peka rej peka serah kong te ruh-ruh semrah menu kong te kelompok kecal bak serak ciru-ciru slack chơi chú mình chẳng ai bị con chụp này cứ chỉ giúp một cô ca bỏ bị sáng sáng đi ta Phật tôi tập Phật bỏ miền tăng hạc nóng chất đấy ạ tình
มันละออดโดยจะบ้องสไลมันเหมือนดิเรื่องมวยขนมจัดบ้องมันอาจกับพระยานามันเนี่ยเต็ดดังยืนจีบ้องก็ตะไบมันคืนดิให้ก็มันดังทางกุ้นอย่างไรสมอนาเจสไลพองเลือกครูไม่บานเจริญครูนาทีนี้สสมลายครูนักบ่ายไออยู่เฮ้ยเบาปีไอบัดดักครูนอารมณ์ไอตะดับบัดเฮ้ยเลือกครูขย่มสิเลียนน้าเมงจบทำไมให้น้าเมงมันตอนสำราเต้เต้สำราเต้น้าเมงฮอตเป็นมาไงให้แต่ยืมบารมีหนึ่งเดียงนะน้ามิงไทยนี่บางปลอเรียบมังกรกาขยมปิดเจียสบายจัดนะตาเมียเรื่องไอ้กล้วยน้ามิงบารมีนู้ขยมโยธาขยมตายแต่โยธาเนียงขมิ้นปกขมิ้นมาได้เนียงไอ้เข้ามาเนี่ยไอ้น้าเมงเนียงอภพนะจังยมอยู่มาเอาชัดเกินคนโปรเฮ้ลงกุยตึงกุยตึงกุยตึงก้มทั่วหัดหน่อยปีนะฮะไอ้เนื้อขมิ้นปนนึงจำลองกัมปีทำไมแต่งใบไอ้มันโยธาเวียดโอจิบังคำจัดไปเตี๋ยขย่มพลังจบประจำชั้นสไลน์นัดได้สกปรกพี่ประบอกขย่มทั่วขย่มมันไอ้บำราการเงียบมันบาสันเจขย่มมันคำสัตย์เตี๋ยชาชีวิตเมียนในไอติดเตอร์คนโปรหกทำเตอร์เนี่ยไม้ออกคุณไม้เฮ้ยมาปิดบ้องพี่ตัวบังคับมาโกนทางคำเรียนไอ้เลิกกี่หอดอย่างนี้แต่เฮ้ยปลองจวบอังกาไอ้เต้ไอ้ยาถ้าได้มาจิ้มมาตกชิมตะวินสกปรกเก็บซอยตั้งไปตัวเมายื่นเรากรุเปิดฉันนะพร้อมเตียงตะลุเปิดซองให้นลูกอาจารย์เนื้อตาอัดบังกาถ้าได้มาจิ้มมาตกชิมตะวินจำเหม็นเฮ้ยเนี่ยไม้ส้มก็มาตกปกไอลูกปูกช่ำแต่งปีอันลีหนึ่งอันก็คือจีเนี่ยปลายตรมเตลสกปรกล้อเมื่อเติ้งเทวดามันตรมแต่สลายครัวซาวังเยอะปนนอตีให้นี่หายช่ำเนี่ยปีโต้สกปรกบักช่ำมันใส่ล้อเอออดปัญหาตีกีทัดอำเชื่อวิมันงี้หลุมเอาแต่ถ่ายครูดบันล้อก็ไอรูปบันยุ่งไปได้มาย่างติดสมัยริชกาสังพังจุ้มมีสกปรกเสาชื่อเจริญคนไทยตอบมันละอ้อที่บ่มพอดก็ใครเตอร์จิมมนุษย์ได้มีอายุชันจึงกี่ปองขนมสาวนาการทั้งไงมุนไม่ก็เกสได้บรรทุกปุ๊กตะวิ่งให้ไอ้เอายางเสียระหดมาดอกปีนี้มันพร้อมเทอร์ริจซาปริจีตันตั้งไอ้ปุ๊กโจรมการเงินรวยหันตาเมาปีมันเตรียมตั้งหลายมันตอนยุลปิดฉบับทำไมกูยังนาตาอาจเป็นเจ้าเป็นโจรปุ๊กกัดมันตีปีบ้านนะแต่โต๊ะดอกการุ่นเนอร์บับปริจีรีกูจะเรื่องสำคัญเนตาปกกันยังไม่เตยังกระทำพระอมาสมัยปฏิเดชเฮยเนี่ยน่าก็มันไอรีเรียงบันเลยปกเยอะเขาให้ข้อตรงนั้นตัวปกมาสั่นจะขมิ้นมันไตรเตียงลายกอมโตรที่บังพอดคือปริจีตีได้ไอเก้าอ่องไอ้ปึ้งตะลือปริจีมาอ่องไอ้ให้พร้อมเตียงปึ้งปกแต่ไหนไอ้เพื่อไว้ก็เวียนมันกัดได้มาคุณทางกูเจ้าตัวกูเจ้าตัวเจ้าบัดตามหยุดบ่อระบกุลฮันชีเอาอย่างซิ่วซื้อมากวง
ก็รวมกำหนดประชังจมูกน้ำปุกอย่างนี้ให้ไอ้ก็ปุกมันจะตามรกคณีไอ้เต๋อจังมันโดยจีบังกัดปะปุตะหอยเตี๋ยบองจังทัวไอ้บองทัวตามมันได้ไอ้เจ้าเข้มกระถากกลนทางเป็นนี่เก๊กรอนบ่าเชียงบองช่างนะไอ้ยาอ้นกลุ่มลูกล้นนักสงการเงี้ยไอ้สมานตักเข้มนั่งจังลูกล้นนักตาเลยเข้มเคยกิจการนักนองโลกมันเข้าไปดำบายเด็กขาอ่างนุ่ตีเฮ้โอ้ในยี่นี่ก็สมหันสมผลได้กินในยี่ถ่ากรุบกรองกลางยี่ริชกาโดยจิตทุบมหบอาหารดักนอมกองตัวปริบโดยจิตเด็กขาอ่างสมหันสมผลปกรุ่มกลางยี่ดำบายยี่ริชกาใต้บารุ่มคณีดำบายขลุ่นไอ้คือจิตดึงเซ็งปกกูตายโอตีนเหมือนนู่รุ่มกลางยี่บานชรันนี่มันแม่นหาทาจ้องบังการปะจ้องบังการครมจำนายเอาอย่างเสียวกับบ้านสเซอัตบอดมุ้ยนี่ยิ่งไปเรื่องนี้ฉบับนะอัตบอดบอกว่าเชื่อมปิดจิมินกายหยดดังฉันนะก้นยิ่งเต๋อโก้ไอ้นี่ปิดจิ้นยิ่งเต๋อเออเนี่ยนี่น่าเต๋อไอ้รุ่มกลางเงี้ยจมูกยิ่งบานสู้ซื่อก้อนเอาฟองเสียงครุบครองกลางเงี้ยบานอ้อละใบนะเฮ้ยนี่คือจะกล่าวปิดนะกาพิพมันไทยบุญยิ่งบ้านพิพิษศักดิ์นี่นักนองกากายประชบับไอ้แล้วนี่สมบัติชับตลอดมาวิ่งนำไปทุกการกายประชบับซื่อๆมันได้อายทุกอ่อยพกสบายชัดอย่างนี้แต่ให้นมีนลีไว้ชิ้นมันเนี่ยนี่ทรมอมรากางี้นกนกสำนักเปรติจิตให้ก้อนฉันเนี่ยได้ปริจิตจืดเจาะก้อนชายฉลองสมบัติจมูกพกจีจันเลิกกอบบ้านในยี่ปีวิธีกางี้นกจันเจ้าได้ก้อนมีนกาไอกระเพียบขี้คลังนะปีนี้ลีไว้ชิ้นนกสู่เจ้าให้ไอกระปุกมันสมปริจิตดอกเก๋ตลับหมอกกันริจการวิ่งไว้ชิ้นกู้จิมมนุษย์มีเต็มกระสอบหล่อจำนายจางหังมันเนี่ยนี่มีสิกได้ขลาหันการนอกนอกจมูกสู่ซื้อทวีการประชังสำนักศึกษาเตียงนุเปรนี้จี้จะวายสรกสารเจ้าเนี่ยเตียงนุมีนกำหนดหล่อมัดชูใบก่อชันประกาศจะอาจรวมกลางนี้จมูกหนึ่งปกปานนะบาสันจิโก้บัมรากังยิริชกาประกาศจะออกจากขลังนะออกคนปกหายเฮ้ยปนต่อยยื่นบ้านสดเสร็จสมบทพญาตัวสู้ซื้อมือฉบับรีบรับปรับกี่ปีกาไก่ประชบับปีชกาต่างหลายปนต่อยเป็นนิทหายมันต้องมีการฉลายตอบมันต้องทำบุญละเหตุไอ้ปนต่อยมันไอ้ตีกาการตกดับไปกำหนดมันอยู่ประมาณกี่ประกาศจะมาวิ่ง问青天，不知天上宫阙，今夕是何年？我欲乘风归去，又恐琼楼玉宇，高处不胜寒，起舞弄清影，何似在人间，专诸葛第七壶朝眠，不应有恨，何时长相别？Oh.